ই ছাগল ধরি কান্দি লইয়া আইলা গিয়া। ও, দূর, দূর, চিল্লাইস না, চিল্লাইস না। ইয়া আল্লাহ। ও, আতারা, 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 আতারা। ধর, ধর। আতারা, ওখান আরা। মাতাইও না গো মা বইন, ফুয়ার কি দুষ আর ফুয়ায় বিয়া করিয়া আনাইছইন মোর ফুস। ই ব্যাপারে তো আমি অনেক খুশ, কারণ আমি তো তুমার লগে পারি না। এরে, কানো যাইতা? তুমারে কিতা কইয়া যাইতে অইবো নি আমি কানো যাইতাম? আমি তো বাজারো যাইতাম। ইচ্ছে ইচ্ছে তাই উঠো কিতার লাগি? আমি তো বালা কথা কইলাম তুমারে, যাইতায় কানো কইছি। কইলাম তো আমি বাজারো যাইতাম। তোরে কিতা খালি অখন কইয়া যাইতে অইবো নি আমি হবায় যাইতাম, হবায় যাইতাম? হ্যাঁ? তোর কিতা দরকার? কুনু জরুরত নি কিছু? সামান উমান আনাইতে না আনাইলে ক মোরে। ও, আনাইতাম। কিতা আনাইতে? আমার বালা শাড়ি এখান নাই, তুমি বালা শাড়ি এখান আইতে আনিও। হ্যাঁ? শাড়ি? শাড়ি দি তুই কিতা করতে? কাইল বিয়াত যাইতাম, এর লাগি কইয়ার বালা শাড়ি এখান আনাইও আমার লাগি। ঘরো যেন 32 খান শাড়ি যেন পড়ি রইছে, যেন জঙ্গারর দরজা, যেন পিন্দি তো তুমার নানিয়ে পিন্দি পারি না কিতা? আর শাড়ি তে, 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 তে করে আমি শেষ অই আরছি। আবার লাগে নি শাড়ি? শাড়ি আলি করে, শাড়ি আলি কানোর। আনা শাড়ি কয়দিন থাকো? তুমার তান মা ফুয়ার এক খাসলত। কুচু তো দিতায় না, দিতায় না, আর খঙ্গুসর লাখান সারা জিন্দেগি যাওয়াইবায়, আর আমারও যাওয়াইন লুয়াইবায়। হে, কিতা কস? হেই বেটি, ধরমু গেলাত, মারমু পেটর তলাত, এর বাদে কমরো দুই লাত, এর বাদে by one get one, আরেকটা দিমু চন্দি, তাস করে গাল বেরাইয়া। তুই আমার মারে খঙ্গুস কইলে কিতা লাগি? তুই জানোস না নি আমার মা বালা করিয়া? হে, 7-8 বছর তো খঙ্গুস করে কাটাই ফেলাইছো, আবার আমার মারে খঙ্গুস করিয়া আইনি। এরে বেটি বুঝি নি, লাম্বা মাতিস না বুঝি না, তাবা মারি ওর কান কালুয়া করিলিমু। জাত যায় না দইলে আর খাসলত যায় না মরলে, আর তুমার তানর খাসলত জিন্দেগিত বদলিত নায়। ইয়া গের গেরুসমা টেল মি, আস্তাগফিরুল্লাহ, দেখলায় নি? এখন তো দেখিয়ার নারী নির্যাতন আগে কইতাম অইতো, নারীন্তর লাগি। এখন তো দেখিয়ার নির্যাতন স্টার্ট অই গেছে খাসলতর উপরে। ও মোর মার্ডার। ও বা, ও বা, হুনো চাইন। বাক্কা কয়দিন ধরি তুমারে কইতাম, কইতাম কইয়ার, কিন্তু কইয়ার না, কারণ দেখিয়ার নিজর চউখে ফুয়া গুতা ও বা, বতালে কইছি না, এখন আর না কইয়া পারিয়ার না। মাইর লাগিন বাজার থাকি আইতে সময় এক জোড়া স্যান্ডেল আনিও, খালি পাওয়ে আটতে আটতে পাওর খালুল পড়িয়া আরছে। হো গো মাই, আইতে সময় তুমার ফুয়ার বউয়ে কইয়া দিলা, তান লাগি এখান হাড়ি আনতাম। তাইন বুলে কার বিয়াত যাইতা। তানর আলমারিত বুঝছো নি 32 খান হাড়ি আছে, ইকসাইন তার মা, ইকসাইন তার ফিন্দইন না। আর তুমার তো মনো কয়, আমার জানা মতো আরি মনো কয় ঘরো আছে মনো কয় 12-13 খান বুঝছো নি স্যান্ডেল, জুতায়, মুজায়, হকলতা। এর বাদে ইতা জুতা দি করতায় কিতা? হতা ফিন্দায় শেষ করো না। ও আচ্ছা, যাতে তো বাবা ঘুরাই পিছে মাথা বাদ দেও না, ডাইরেক্ট আমারে কও না যেন বেটির লাগিন আমি শাড়ি আনতাম, তুমার স্যান্ডেল আনবার টেকা নাই আমার গেছে, ওলা কও না আমারে। আরে গো মাই, বুঝলায় না, তুমি তো চাইলে বাবারে কইতায় পারো, বাবায় তো আনিয়া দিলাও নে। হ্যাঁ রে বাবা, মাই নির্বাসে আর ফুত গড়লো, তুমার বাপরে যদি কইবার অইতো, তে তো বাবা তুমারে কইলাম না, মানে তুমার চউখর সামনে দেখরা বাপে ঘরো বইয়া খাইতরা, আর তুমি ফুয়া অত বড় অইছো, অখন বাপরে কইতাম উবা কেনে তুমি ফুয়া থাকতে। ইখান তো বুঝছি তো, একটু অভাবর সময়, ইখান তো বুঝতে অইবো না নি এখন, কারণ আমারও তো দেখরা জানি একবারে কুনু বায়দি কাম কাজ নিজেও তো করিয়ার না। ওরে পয়সা করি বাবা। নাই আমার টাইম, তার লাগি তো আমি তুমারে, আচ্ছা, খালি স্যান্ডেল এক জোড়া অইলে অইবো না, আর কুনটা লাগবো? না রে বাবা, খালি স্যান্ডেল এক জোড়া অইলে অইবো। আচ্ছা, ঠিক আছে, তে আর যাই আমি। কিতা গো, হাড়ি আইবো নি এখন? আচ্ছা রে গো আম্মা, তুমার ভিতরে অত হিংসা ভরা কিতার লাগিন? আমার যেন এখান হাড়ি আনি দিলাইন, তে তুমার অয় কিতা? ওই বেটি কি গো, আমি তো আর তো কইয়া দিছি না যেন তোরে হাড়ি আনিয়া দিতো না। আমি তো কইছি হাড়ি আনিয়া দিতো, তোরে হাড়ি আনিয়া, তোর আমারে জুতা এক জোড়া আনিয়া দিতো। অতদিন আর জুতার কথা কইলায় না। কি আজকু তানে আমি কইলাম হাড়ি এক জোড়া আমার লাগি আনিও, আর তুমার জুতার কথা ইয়াদ আই গেছে নি? ও গো আম্মা, তুমি আমার লগে হকল জিনিসো জুড়ি দেও কিতার লাগিন? হয় বেটি, আমি তোর লগে জুড়ি দিতাম কিতার লাগিন? আমার ফুয়ারে আমি কইতাম না নি আমারে স্যান্ডেল আনিয়া দিবার লাগিন? স্যান্ডেল আনিয়া দিতো, তে আমি যেদিন কইমু এদিন তুমার কওয়া লাগে নি? তে আমার ফুয়ারে আমি কইতাম না, তে তুই কইতে নি? আমার জামাইর ধন সম্পদ, আমার ফুয়ার হকলতা, আমার ফুয়া, তুই না আনতে গেলে জামাই এলা অই গেলে কছাই। আমার ফুয়ারে কইতাম না, তে আরো কিগুরে কইতাম নি? ও, তে কও না, তে আমি যে সময় কইতাম না, তুমি খালি কইতায় নি, আর সময় কেনে, তুই কিতা তোর বাপর বাড়ি থাকি না আনছো তুই টেকা পয়সা ইতা কিতা লো? তো আমার জামাইর টেকা, আমার ফুয়ার টেকা তুই না আনাইতে না নি বেটি? তুমার ফুয়া অইলে কিতা অইলো? আমার তো জামাই লাগে না, আমার তো হকলতা নিজে আনিয়া জামাই তো তুই নাই যার খাইল পাইলি, কিন্তু মূলর তো আমার ফুয়া না নি বেটি। আর খাইল কইও না, যেদিন আনছি এদিন তো জামাই অই গেছে, এদিন তো আমার দাবি বেশি তুমার থাকি। আমার ফুয়া থাকি আমি মা, আমার থাকি দাবি তোর বেশি করে, তুই তো বউ বেটি, আইজ যদি তোরে ছাড়ি দে, খাইল আবার আরো গুরু হইয়া আইবো, তোর কাছে দাবি কিতা? ছাড়ি দিতে ওলা সুজানি ছাড়ি দেওয়া। সুজানাতে কষ্ট নি, তুই বেটি তিন কথার বেটি, আইজ তোরে তিন কথা কইলে খাইল আরো গুয়া নিলাইমু, অত পাওয়ার দেখাস কিতা? অত সুজা নায় গো মাই, পারলে তিন কথা কইয়া দেখাইলিও আমারে। তুমার চৌদ্দ গোষ্ঠী টানাত নিয়া হারাইমু আর বার করমু খালে। তুই না আমারে পুলিশর ডর দেখারে নি, তুই জানোস না নি আমার বাপর বাড়ি ইগুন গুন্ডাইন, বুঝছত নি? ওগুন তোরে ছেছানি লুয়াইমু বালা করি, আবার চিনছত না। আর আমার গুন্ডা ভাই যেগুন নি, ইগুন এক পকেটো থাকে এসপি আর এক পকেটো থাকে ওসি, বুঝছত নি? হুনো গো আম্মা, তুমি তো গপ দিতে দিতে কানো যাইরায় বুঝ পাইরায় না। আমার বড় ভাই সম্পর্ক ডিসির লগে আছে। অনো তুই ডিসি এসপি দেখারে নি, অখন যদি চুরমুটি ধরে না খেসা আরম্ভ করে, তোর ডিসি এসপি আইতে তুই খবরও বুঝি যাইবি গিয়া, বুঝছত নি? খবর মানে গাড়ি দেখাওছান। হয় বেটি, মুখর উপরে তর্ক করছ নি, দেখতে নি কুনতা? দেই দেখাওছান কুনতা? ও ভাই, হুন, দেখাইতাম কিতা, তর্ক করে দূরে দেখাইলে কিতা করবে? জামাই আমার ফুয়া, আমার হকলতা আমার, বুঝছত নি? জামাইরে কুনতা কইয়া কিছু করতে পারতে না। আই না, আইন পারতাম না, পারতাম না, বহুত কিছু করতে পারতাম। মুখর উপরে তর্ক করে দেখতে নি, বালা করে কইয়া দেখতে নি। দেখাও না, তে কিতা করতা? এগুলো ইলা হইতো না, দেখি। গিরি দেখাই তাই। অখন শান্তি অইছে, কয়টা খাইছে, যত চাই মারতাম না, মারতাম না, তাই চাই হড়ি বনি যাইতো। তাইরে তো কিতা অইছে? তুমি আর জিগারায় নি কিতা অইছে? অউ যে 24 ঘন্টা তুই তুফানর লাখান খালি ধড়ফড়, চড়ফড় করস, তোর মুখো বেদনা করে না নি? অত মাততে পারস, কিছু কমাইয়া মাত। মাতাইও না গো মা বইন, ফুয়ার কি দুষ আর ফুয়ায় বিয়া করিয়া আনাইছইন মোর ফুস। ই ব্যাপারে তো আমি অনেক খুশ, কারণ আমি তো তুমার লগে পারি না, আরো জন আছইন তুমার লগে পাররা। যে কুনু মাতর উপরে তাই আমার মুখর উপরে তর্ক করবা, যে কুনু মাতর উপরে তাই আমার মুখর উপরে তর্ক করবা। একবার তো বুঝাই যে হড়ির মুখর উপরে আমি তর্ক করি কিলা। তাই কুন সময় বুলে শাড়ি কইয়া দিছে, তুমার ফুয়ারে কইবার লাগি। আমি মাথান দি স্যান্ডেল কই আনবার লাগি কইছি। ইখান আমি কেনে কইতাম স্যান্ডেল আনবার কথা, তাই আমার উপরে পুরা আগুন। অউ কয়টা দিছি ফিট বেরি বেরি সরো, কান্দি কান্দি গেছে ও ভাইয়া। তুই মারিছত? তে মারতাম না নি? দেখরায়নি, দেখরায়নি, এক আতে তালি বাজে নি? নিশ্চয় তো তুমিও কিতা মাতিছো, এর লাগি তো বেড়া লাগছে। ও, তাই আমার মুখর উপরে তর্ক করছে করতে কি আমি তাইরে চড় দুগু মারছি। তুমি নু এখন মাত মাতো, দাঁতে মুখো দেওয়া যায় না যেতা মাত, অতা মাত মাতো। আমার মাত কান্দে দেখিলে, তুমার ফুয়ার বউর মাত ইগুন দেখিলে না। আমি বউত ভালা জানি তুমি কুন ধরনর মানুষ, কুন কিলা মানষরে তুমার নারোয়া দি মাততায় পারো। ও, এলা ভালা ফুয়ার বউ এগু আছে, দুধে ধোয়া তুলসী পাতা। তুই যেন মারি দিলে, কছাই। পরর ফুড়ি ঘরো আনি ভরিলিতায় ঘর। আর নিজর ইগু বিয়া দিতে কাঁপিয়া উঠে জ্বর। অখন পরর ফুড়ি আনছো, অগু চাইয়া চিতি রাখতায়, তুমি ইগুরে অনো কুটা দেরায়, মাররায়। বড় ফট করি লইলিলে ফুয়ার বউর পক্ষে। কুনতায় আই যাইছে, নিজর মাত কথা অইছিল ফুয়ারে বাইক দিবার লাগি, না আবো পর্যন্ত দিলা না, বিয়ার অতটা মাস অইয়া আরলো। বালা করি ইয়াদ আছে, ফাউরিতাম কেনে? আমার সব ইয়াদ আছে। আচ্ছা হুন, তোর বাপর বাড়িআলায় তোরে বিয়া দিছলা যে সময় আমার লগে, হউ সময় মাত কথা আছলো সাইকেল দিতা। দিছইন নি? না। ফুয়া এগু পাইয়া, ফুয়া বিয়া দিয়া, আইজ ফুয়ার বউ ঘরো আনিয়া হারছি। তুইন হখান করে। ইতা অলা কইন পয়লা, বাদে আর দেইন না। ই মাত ছাড়। তুইন হুন, অগুর লগে থুড়া মিঠা মাত ব্যবহার করিস। দেখবে, তাইও মিঠা মাতিবো, তুইনও মিঠা মাতিবে, ঘরো থাকবো মিঠা। অত মিঠা মিঠা মারাইও না, বেশ মিঠা তুইরায় ধরে। না, তুমি মিঠা মুখে পারতায় নায়। তুমার হউ তিত্তা, অউ যে মূলর ধরা তুমার। তুমি এক কাম করো দুইওজনে, একজনে কুড়াল, একজনে আইদা, একজনে দা লইয়া সড়কো যাওগি, হনো গিয়া একজনে আরজনরে মারো, তিত্তা লাগাও, মিঠার কাম নাই। আচ্ছা হুন চাই, তুইন তো একটা হড়ি, ফুয়ার মা, বউর হড়ি, তুইন তো কমসে কম তারারে সুন্দরে, আদরে, আদবে একজনরে মাতাইতে সময়, হগো, অবায় আও, অবায় যাও, সুন্দর করি মাতাইতে পারো। তুইন থাকবে গেটটাত করি, নারোয়া দি গুছাইয়া মাতাত, আরজনে তোরে বার চাইবো নি এখান কইতে। তুমি দেখিলায় তো আমার দুষ। একবার তো দেখলায় তুমার ফুয়ার বউগে আমারে কিলা মাতায়। যে যেলা তার লগে অলা, মানষে কইন না নি, যার যেতা উলসর ফারা খাতা। দেখরায়নি, বুড়া বেটিয়ে মারছে তো মারছে, এখন হুরুর গেছে গিয়া তার লাগার। চিন পাইছো না আবু আমারে, চিনবা একদম লাগো। বুড়ারে দি যখন এখন তুমার ফিটা না খাওয়াইতে পারি, তে আমিও বেটি নায়। তুইন তোর খাসলত খান বদলা, বুঝছো না নি? তুই সুন্দর অইয়া চল, দেখবে পরিবারো শান্তি থাকবো। তোর তুতা আমি আর কিতা সুন্দর অইয়া চলতাম? আব্বা, ও আব্বা। কিতা গো মাই, কও চাই। আব্বা, আমি বাড়িত যাইতাম গিয়া, আমারে নিয়া বাড়িত দিয়াও। কেনে গো মাই, তুই হঠাৎ বাড়িত কেনে যাইতে? কিতা অইছে, কস না আমারে। আব্বা, কইতাম আর কিতা, মাইয়ে বিনা দুষে আমারে মারতে মারতে আমার ফিট ছাল ফুলাই ফালাই দিছে। ফিট ছালর বেদনায় সুজা অইয়া উবাইতাম পারিয়ার না, ইলা থাবড়ানি থাবড়াইছইন আমার ফিটির মাঝে। ওই বেটি, ওই আমি তোরে বিনা দুষে মারছি নি? আমার ফুয়ারে কি আমি স্যান্ডেল আনার কথা কইলাম, তুই আমারে কতখান জাড়িলে? ও তো তোর মাত সহ্য না করতাম পারি, তোর মুখর ভিতর করে আমি তোরে মারছি, বিনা দুষে মারছি নি তোরে? দেখরায় না আব্বা, তুমার সামনে কতখান কইরা আমারে। এই, আনা দিবা উনো। ওই বেটি, মুখর উপরে তর্ক করছে, দেখতে নি দিতাম নি আরো কয় চড়। দেখরায় নি আব্বা, তুমার সামনে কিলা মাতিরা। আপনে যে সময় বাড়িত থাকইন না, তাইন আমারে আরো বেশ মারইন তো। মিছা মাতস কি? মিছা মাতিয়ার নি আমি? এই, তুই তাইরে মারলে কিতার লাগি? এমনে মারি নি, আমি কুনদিন মারছি তাইরে? তাইর মাতে বুঝা যায়, তুই তো সব হামেশা অলা মারস। সব সময় মারছি না, আজকু মারছি, আজকু বেশ তর্ক করছে গতিকে। তে তুই মারি দিতে নি? আমার আরো বেজান মারছইন তাইন ইলা। আচ্ছা। দেখরায় মুখর উপরে মাতের তাই। তুই মারি দিতে নি, তুই তো কমসে কম আমারে ইয়া কইতে আছলে বুলে অলা অলা করছে, আমারে কইছলে নি? না। হ্যাঁ? তে ল তুই কয়টা। আমারে মারিও না, দেখো, আমার কথা হুনো, আমারে মারিও না কইছি। হুন, তুই না আমারে কইতে পারলে না নি, তাইরে মারলে কিতার লাগি? হো, আগে বউ পাইছো তো, তাইলে তুমারে খালি বারবার কইতাম না নি, অলা হুনে বউয়ে কথা। ওই দিন পরর ফুড়ি আনি ঘরো তুমি মাররায়, কাইল 2 দিন বাদে তুমার ফুড়ি দিবা আরেক ঘরো, হি ঘরো অইন্য অলা মাইর খাইবো। হালার বুড়ি, অউ অইছে। আচ্ছা, অবায় হুনো চাইন, তুমি এখন আমারে তুমার ফুয়ার বউর কথা হুনে কেনে মারলায়? আচ্ছা, আমি কিতার লাগি মারছি তুই হুন চাই। অউ বালা আইয়া তাইয়া নালিশ দিছে। আমি তোরে মুখ দি তো বুঝাইতে বুঝাইতে আর পারছি না। অউ মারি দিছি দুইটা, এই যে ইতা মনো ধরিস না, হুন। আচ্ছা আব্বা, আমি যাই গিয়া, বেজান কাপড় অইছে, কাপড় ধইতাম গিয়া। আচ্ছা যাও, আমার কাপড়গুন ধইও, আর না তো না, দুইটা কাপড়, শার্ট দুইটা, প্যান্ট দুইটা, অগুন ধইয়া দিও। হুনো, তাই একটা, মানে পর একটা, নিজ একটা নি। তুমার ফুড়ি যেলা, তাই অলা পরর ফুড়ি আইছে তুমার ঘরো। তুমি যতখান তাইরে আদর যত্ন করবায়, তুমার ফুড়ি কাইল পরর ঘরো গেলে অলা আদর যত্ন অইবো। মানে যেন কইন না নি, যে যেখান করে হেউ কুফো পড়ি মরে। এর লাগিয়া ইতা জিনিস তনে বিরত থাকতায় সব সময়। এখান কুনু সময় এখান ভুল করিলিছে, ইখান তুমি মানিয়া নিতায় গিয়া। তে ইখান তাই বুঝে নিতা না, আমার মা ফালাইয়া আমি হরির বদলে আরোগু মা পাইছি, ইখান তাই বুঝে, তাইর ভিতরে অখন হারাইতো না, যেন আমার মা ছাড়িয়া আরোগু মা পাইছি আমি। আচ্ছা হুনো চাই, অউ যে তুই খেটখেটাইয়া মাতস, কারবা জানে যার তো অতা ক চাই। তুই কমসে কম তো সুন্দর করি চলতে নানি, অগুর বয়স কম ফুড়ি অগুর, হয়তো এখান ভুল করিলিতো পারে, তুই মানিয়া নিতে পারস, বুলি ভুল করিলিছে। তুই হাবুইতাত কুটা দেবা, কাপড় ধইলে যে ফেনা থাকে, ইখানো কুটা দেবা, মানে সব জিনিসও তোর খালি থাকে। ও তো দুষ আমার দেখিলাইছো, বুঝছি? আমি আমার তাও চলতে লাগবো, তার তাও চলি আমি পারতাম না। ও আমার দুষ বার অইবো। না। দেখো আমার ইয়া। তারার তাওয়ে নায়, আমার তাওয়ে চলা লাগবো, আমার তাওয়ে। ইনো মন উক্তি চলতো নায়, বুঝছো নি? ওই, ইগু অত ওজন কিতা লাগি, ইগু থারাইছত কিতা তুই দেখি চাই। ইগু কিতার বক্স রে? ইগু আমার বেটি মেকআপ বক্স। ইগু আবার কি জাত মেকআপ বক্স রে? ইগু তো দেখা যার কুনু ফার্মেসি থাকি মনে কর চুরি করিলাইছত না কিতা? দূর, দূর। ইগু তো ও দিছে, ও মেকআপ বক্স আলার দোকান থাকি আনছি তো, হগে দিছে আর ইয়া। ওই, ইগুর ভিতরে দেখিয়ার কাঞ্চি, এর বাদে ও তুমার সুই বুই ইত্যাদি, ইত্যাদি তোর বউয়ে কিলা মেকআপ করে? ও সুই দি হাল গালিয়া বার করবো, আর কাঞ্চি দিও দেন দাড়ি উড়ি দেন শেভ করইন যেন। তোর বউর দাড়ি আছে নি? না, না, চুলর আগা কাটইন। তুই নাকি বেটা বিয়া করলে না বেটি বিয়া করলে রে? বেটি, বেটি। বেটিতে দাড়ি কেন? দাড়ি না, চুলর আগা কাটইন বেটিন্তে। হ্যাঁ? ওই, ওই, আগা কাটইন। তুমি দেখো, সুই দি মনে করো খুঁচাই কাছি হাল অগুন বার করলা আরে। তো ওগু অইলো তোর বউর মেকআপ বক্স, মেকআপ না নি? Box, makeup box. ও যা, সন্দেহ এখান থাকি চুরি করি আনছত মনে হয়। দূর, দূর যা, আবার চুরির কথা কইস না। ওটার লাগি তোর মায়ে খালি আমারে নালিশ করইন বেটা। এই, তোরে কইছি মানে তর্ক করতে না, তুই লগে আইছত, লগে যাইতে চুপচাপ, ই ফাজিল মাতস কিতা লাগি? আমার ইতা মাত তোর ফাজিল লাগে না নি? যেমনে দিমু লাত, এক লাতে হউ দানোর মাঝখানো গিয়া নানি গুড়ি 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 গিয়া পড়বে। ওলে মোর মার্ডার, ইয়ে রে ভুয়া, ধরমু গলাত, মারমু পেটর তলাত, এর বাদে কমরো দুই লাত, এর বাদে by one get one, খান তাপড় দেন আরো দুইটা দিমু, ইগুন তো কেউ দেখতো নায়। চুপচাপ আটো, আর ফাজিল লাম্বা লাম্বা মাতিও না। মুঙ্গা লাম্বা মাতরা, লাম্বা মাতরা রে। তোর বউর মেকআপ বক্স আমি বইতাম। ধর, অগুয়া তোলো, অগুয়া তোলো। তোরা সাহায্য করো না। অগুয়া তোলো, ধর, অগুয়া তোলো, অগুয়া তোলো। তোর অগুন তুই লইয়া, তুই লইয়া। উঙ্গা উলার উলা, উঙ্গা ফাটা বাইচ্চা, ফাটা বাইচ্চা, উঙ্গা বুতবুতির বুতবুতি, উঙ্গা ফইলর ফইল, উঙ্গা ফসাদর ফসাদ, উঙ্গা বলার বলা কানো, উঙ্গা কামড়ির বলা, উঙ্গা বুতবুতির বুতবুতি, কিলা যেন ঠেলা মারি আমার কল্লাত দেন, একবার পিছর লগে লেবেল করিলিছে। ইয়ে রে ভুয়া, দেখলে না নি কুন্তা যেন, দেখছত নি আমার চউখে দিয়া, একটা বলা কান নু একবারে ছিড়ি ফেলাই দিমু। ও ভাবি, ভাবি, ও ভাবি। কও কিতা? আমার কাপড় এগুন সুন্দর করি ধুইয়া আনিয়া দেও। মাইর জ্বলের না মইর জ্বলের, তুমার কাপড় আমি কেনে ধুইয়া দিতাম? মাই গো মাই, আমি বালা কথা কইলাম কাপড় এগুন ধুইয়া দেও, তুমি সাইড সাইডে উঠলা কেনে? ওই বেটি হুনছান, জোয়ান অইতে অইতে তো বুড়া অইয়া হারছত, আবু তোর কাপড় আমি ধুইয়া দিতাম নি? কয়দিন বাদে যেন যাইবা জামাইর বাড়িত, হেতু কিতা আমার লগে লইয়া যাইবি নি? মাত্র করি দুইটা কাপড় ধুইতে কইছি, এত মাত হুনাইতে লাগে? মানষে কয় না নি, আপন কুনুদিন পর অয় না, আর পর কুনুদিন আপন অয় না। অত ডায়লগ বাজির দরকার নাই, তুমার কাপড় গিয়া তুমি ধুইয়া দেওগি। আচ্ছা, ঠিক আছে। হুনো চাইন গো মা। কিতা বেটি? ভাবিরে কইছিলাম দুই জোড়া কাপড় ধুইয়া দেও কইয়া, মুখর উপরে তুতা করিয়া কয় না, ধুইতাম নায় কইয়া। তুমি আর মানুষ অইছো না নি রে গো মাই, তুমি তুমার হুয়াগি ভাইর বউরে করায় কাপড় ধুইয়া দিবার লাগি, ও ভাইর বউয়ে তুমার কাপড় ধুইয়া দিবো নি? দিতো না, কারণ তুমার বাপে তুমার ভাইর বউরে মাথার উপরে উঠাই রাখিছইন, বুঝছো নি? প্রেম করি করিয়া। ই বেটিয়ে দুদিন বাদে আমরারে ফিটিবো, তুমারও লগে ইয়া ফিটিবো, বুঝছো নি? তুমি পারছো না নি গদরা ধরি দুই জাকা মারিয়া কাপড় কুন্তা তুতা ইট্টা মারি ফালাইয়া আইতে পারছত না নি? তাই যে চেং চেং করিয়া মাতিছে। চেং চেং এটুকু মাতিলে অগুন ইট্টা মারি তার মুখো ফালাইলে না। তাই যে লগ ধরছে, বুঝছো নি? আমরা মা ফুড়ি দুগুরে মাইর খাওয়াইয়া বাড়িত ইন বার করতো লগ সারি, বুঝছো নি তাই? ও ভাই রে, ও লাখর জবান ফাঁকো ফালানিও না, আমারে কইলায় না, আমি ধুইয়া দিলাম না, তো তুই যাও না, যাও। যাও, আমি দিমু ধুইয়া। আমারও ধুয়া লাগবো, করার কুন্তা নাই। এমন এক ফুয়ার বউ আনলাম, শান্তি আর নাই। এরে, ও বা, ও বা, হুনো চাই। কিতা গো মাই, কও। বেগো কিতা আনলা? মায়ে কুন্তা কইয়া দিছলাম, কুন্তা ইয়াদ আছে নি? মাই গো, সবতা উইরাইত আছে, কিন্তু পয়সার অভাবে পারলাম না আনতাম। ও, মার বেলায় তো কুন্তা থাকতো নায়, বউর বেলায় সবতা থাকবো। আর আশা করি বেগো তো মার লাগিন কিচ্ছু থাকতো না, সবতা তো বউরও থাকবো। আচ্ছা রে গো মাই, ই বাজার পারছি না আনিয়া দিতাম টেকার অভাবে। সামনে বাজার মিস অইতো না, এমনেও দিমু আনিয়া। যাই আমি ঘরখানো, বাচ্চার ঘর। না রে বাবা, ভালা লাগতো না, আমি আর যেলা পারি ওলা আনাইমু, তুমার আর আমি কইতাম নায়। হুদা কলসের মুরো আমি জল ঢালিলাম, ও তার দেখা না পাইলাম, শুধু মাইর খাইলাম। ওই, ওই, ইনি কিতা করস? যা, যা, বারো, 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 বারো। যা। ফোন চালার, ফোন চালাইতেও দে। দূর, গফন আলী করে ফোন আলী, বারো। ও মোর টিয়া টেকটেকি বুলবুলি হাগাট আলি, তুমার লাগি কততা আনছি। ইনেও তো মায়া দেখাইবার কাম নাই। মায় খাইছি তে আর তুমি মায়া দেখাইতায়। ও মোর টিয়া টেকটেকি হাগাট আলি বুলবুলি, try to understand, একটু বুঝার চেষ্টা করো না, বুঝো জিনিসটা, খালি রাগ দেখাও কি? অত রাগ করি না, আমি বাজার থাকি আইতে তুমার লাগি সুন্দর একটা জিনিস আনছি, তুমি দেখলেউ খুশি অইযিবায়, বুঝছো না? ইগুর নাম অইলো গিয়া emergency makeup box. ইগু লাগাইবায়, লাগানির বাদে তুমি সুন্দর অইযিবায়। আর সুন্দর অইলে তুমি যেছাখান যাইতায় পারবায়। বুঝছো নি কিতা কইছি? দেখি চাই। উফ, ও মাইরে গো, ও সোনা মাই, আমার টিয়া টেকটেকির অত তাপ উঠিছে। ই ঘরর মাঝে অত তাপ কিলা উঠলো? ধরো, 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 ধরো। একটু চিকিৎসা করি ফেলাই। ইয়া আল্লাহ রে, অত তাপ উঠছে। দে, দে, দে। ছাগল ধরি কান্দি লইয়া আইলা গিয়া। ও, দূর, দূর, চিল্লাইস না, চিল্লাইস না। ইয়া আল্লাহ। ও, আতারা, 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 আতারা। ধর, ধর। আতারা, ওখানে আরা। আর এই তো আত রে, বুঝে না কিছু। এ রে, তুমি কিতা পাগল অই গেছো নি? তে কিতা করো? হ্যাঁ? ইয়া আল্লাহ, তোর পেশাব লই গেছে। দৌড়ে যা, দৌড়ে যা, পেশাব করি গিয়া। যা, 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 যা। ইয়া আল্লাহ, বাদে বাঁচতে না, মরি দিবে। ও সোনা মাই রে। ইস, পেটো ব্যথা করে না নি? না, তোরে চেক করা লাগবো। এ রে, তুমার মনে হয় ভূতে ধরছে, ইটা কিতা কররায় তুমি? দূর, দূর। না, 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 আমার ভূতে ধরছে না। দেখি, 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 দম লাগো, দম লাগো, দম লাগো। উফ রে, জানে মরি গেছি। গুড়, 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 গুড় ডাকের, তুমার তো পেটো বিষ করের তুমার, না নি? দেখি, দেখি, ইগু অইছে না, ইগু অইছে না। ও মাই রে মাই, তে কিতা বা করো তুরা বাদে বাদে? তুমি নি কইলা মেকআপ বক্স আনছো, তে ইটা কিতা বা কররায় খালি? আইছে না, ফেল, ফেল। ইগু দেখি, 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 তুমার নাক দিয়া দেখি। দেখি, ই লাগো, চেক করি। দেখি, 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 হরো। দূর, দূর। মেকআপ বক্সর বদলা কিতা কিতা লই আইছইন, লঙ্গর উঙ্গর কান্দি কিতা কিতা লই আইছইন। না, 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 ইটা লঙ্গর না, লঙ্গর না, ইটা অইলো গিয়া চিকিৎসার মাল, বুঝছো না? ইটা চিকিৎসা করবো, আর তো তুমি সুন্দরী দাঁড়া, কিন্তু পেশাব ডাউন তুমার। ইয়া আল্লাহ রে মাই। ও বাবা, ইটা কিতা রে? ইয়া আল্লাহ, ইটা তুমি জানো না নি গো মাই? ইগু অইলো গিয়া emergency makeup box. ইগু লগে লগে লাগাইলে সুন্দর অই যায় মানুষ। ও, হুনিও বিয়ান্দাজর ফয়দার মাত। ইগু তোরে কিগে দিছে? ও ভাইয়া, তুমারে চেক করি, দেখি তুমার আত বিয়ান্দাজি, মার মু সর্দানস নি। ইস রে বা, আত ওখান দাও না। একটা, দেখি তুমার ব্লাডও চেক করি। তোর কিতা অইছে? তোর মাথা তো ঠিক আছে নি? দেখি বেটা। না, ঠিক আছে, তুমার ফুয়ারে ভূতে ধরি লইছে গো মাই। আইছে বলতে আমার কিতা লাগাই তো। অইছে গো, তুমি মুখ কান বন্ধ করো। ও বাস, এ তো কথা, 180 ডিগ্রি মারের পেশাবে। তুই কি পেশাব লো না নি? ওই এডুয়া, পেশাব কইন না, প্রেশার কইন, মাইনষর প্রেশার লো অইছে, পেশাব লো, পেশাব লো, কিতা মারাস? ইস রে বা, মাই বুঝলায় না। পেশাবে আর প্রেশারে শূন্য মানে বেশ কমটা কিতা? ও তো একটাও ঘুরিয়া। দেখি তুমার আতখান মাই আগুয়া, দেখি তুমার পেশাব চেক করি। হরা, হরা তোর গো। হ্যাঁ রে বা ফুয়া, তুমি তুমার দিছা মারাইয়া খাও, বুঝছো নি? ব্লাড চেক করতা জানি। আরে, আমার কুলো, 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 কুলো। তুই চেক কুলো, কর। কুলো, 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 কুলো। ইয়াল্লা, ইয়াল্লা, অত করে গো টিয়া। টেকটেকি, বুলবুলি, হাগাটালি। কিতা কিতা লাগাই দিছে। দূর। তুমরার পেটো বিষ আমি গুল্লি খাইলে কোম্পানি নিজেও তো খাইতে লাগবো। দেখছেন আমার পেটো বিষ আছে নি? দূর, বুধ হইয়া না কিচ্ছু। তো পেটো বিষ ভাবি দে, আমার মনে হয় পেশাব ডাউন অই গেছে।